감기 걸렸다고 무조건 약국부터 가시나요? 내성만 생깁니다. 편의점보다 냉장고를 먼저 여세요. 지금 당장 먹으면 병원 안 가도 되는 기적의 음식 4가지 딱 알려드립니다. 첫 번째, 기침 가래 때문에 폐가 튀어나올 것 같다면? 배가 답입니다. 근데 그냥 깎아 드시면 하수예요. 속을 파내고 꿀을 가득 채워 30분간 푹 찌는 배숙으로 드셔야 효과가 직방입니다. 기관지 염증 바로 진정됩니다. 두 번째, 으슬으슬 오한들고 맑은 콧물이 줄줄 흐를 땐 파 다듬고 습관처럼 버리던 파뿌리가 산삼보다 좋습니다. 깨끗이 씻어 대추랑 팔팔 끓여 드세요. 체온이 오르고 땀이 쫙 나면서 초기 감기 바로 자칩니다. 세 번째, 침 삼킬 때마다 목구멍이 찢어질 듯 아픈 인후통엔 무가 천연 항생제입니다. 물을 깍둑 썰어 꿀에 재운 무꿀청을 따뜻한 물에 타 드세요. 목 붓기와 열 순식간에 가라앉습니다. 네 번째, 온몸이 두들겨 맞은 듯 아픈 몸살엔 역시 생강입니다. 몸에 열을 내서 바이러스를 태워버리죠. 얇게 저며서 뜨거운 차로 마시면 지독한 근육통 싹 사라집니다. 이번 환절기 제발 아프지 말고 음식으로 해결하세요. 더 강력한 건강 꿀팁을 원하신다면 구독과 좋아요 눌러주세요.